3 নম্বর আল্লায় ডাকিতরা বে, আও হুনিয়া আই গিয়া। গেলা দারো, গিয়ারলে ঈসা আলাইহিস সালামে কইন, আইজ তুমরা কিতা কিতা বিস্কুট খাইছো ঘরো কইতাম নি? সুবহানাল্লাহ কও না। আচ্ছা, আপনার বাড়িত, আপনারার গ্রামর প্রত্যেক বাড়িত তো কে কুন ধরনর মিঠাই আনছইন, পারবানি মৌলানায় কইতা? আমি পারমুনি কইতাম? গ্রামর অইন্য মানষে কইতা পারবানি? ঈসা আলাইহিস সালামে নাম ধরি ধরি কইন, তোর বাবায় আনছইন চকলেট, তোর বাবায় আনছইন আপেল, তোর বাবায় আনছইন বিটনিয়া, তোর বাবায় আনছইন পাইনাপেল, তোর বাবায় আনছইন আঙ্গুর, তোর বাবায় আনছইন ডালিম। খাইছত তুইন তুলা, বেশ লুকাইয়া থোয়া, তোর মার দক্ষিণর রুমর দক্ষিণ বাজুর তারিয়ার পশ্চিম বাজুর থোয়া। সব কইয়া কইয়া দিলাইন। হিগুরে কইন, ব্রিটানিয়া বিস্কুট 5 টাকি একটা খাইছত, তোর মায় আরো ছয়টা লুকাইয়া থইছে, আলমারির 3 নম্বর তারিয়া তারাইয়া থোয়া। ইতা খেড়ি বাদ দিয়া দৌড়াইয়া বাড়িত যাইন। হুরুতার এক অভ্যাস আছে নানি, মা বেরিয়া ধরইন। মাতইন না তুরা? মা বেরিয়া ধরইন না, ধরইন না? গিয়া ধরইন বেরিয়া, আম্মা, তারিয়াত আবো আপেল রইছে দেলাও, ব্রিটানিয়া আবো রইছে ছয়টা দেলাও, চকলেট আবো রইছে 10টা দেলাও। এখন তো নিরুপায় অইয়া দেওয়াও লাগে, বাইচ্চাইন্তর মাত মানা লাগে না, না? বেয়াঙ্গাছ অইতে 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 আরেকদিন জিগাইলে এক বেটিয়ে, হেই, তোরে ইতা কিগে কইয়া দেবে? তুই তো ফাঁস খান, তোরে কিগে কইয়া দে? অউ সময় বাইচ্চাটায় কয় কি, 3 নম্বর খুদায় কইয়া দে। সুবহানাল্লাহ কও না। আসিবার লাগি কইয়ার নায়। সুবহানাল্লাহ, জোরে কও ভাই, সুবহানাল্লাহ। 3 নম্বর খুদায় কইয়া দেইন। আরেগুরে জিগাইলা, হিগেও কয় 3 নম্বর খুদায় কইয়া দেইন। আর সারা হুরুতারে জিগাইলা, সারায় কইন, ওয়, ওয়, তুমি তাইন জানো রে, 3 নম্বর খুদা মানো, এইন কইয়া দিতরা। কইলা, আস্তাগফিরুল্লাহ, আমরার লাগি পারের না, আমরা হুরুতা বিগড়াইলার। নাউজুবিল্লাহ কও না। আমরার লাগি পারের না, আমরার হুরুতা বিগড়াইলার, ইগুত্তনে হুরুতা হরাইয়া রাখা লাগবো। আমরা তো যাইতাম নায়, ইগুত্তনে হুরুতা হরানি লাগবো। এখন হুরুতা হরাইবারে লাগিয়া সারা গ্রামর মানুষে বড় এক ঘর বানাইছইন, আর বড় ঘর বানাইয়া অউ ঘরো সব হুরুতারে ঢুকাইয়া বাইরেদি লক লাগাইয়া দিলাইছইন, কইছইন বারইতায় পারতায় নায়। ঈসা 3 নম্বর খুদার দালাল অইতায় পারতায় নায়। ঈসা আলাইহিস সালাম বারইন, অলা হুরুতারে চকলেট দিতা, দেইনও তাইন আবার। তোর মায়ে দিছে না, ধর, ও আমার টাইন থাকি নিয়া খা। তোর মায়ে খাইছে, আমি কইছে, ধর, অউ ব্রিটানিয়া আরেগু নে গিয়া, অলা খাওয়াইনও। এখন হুরুতা সব তানর ভক্ত অইগেছইন। সুবহানাল্লাহ কও না। এখন তো বারইছইন রাস্তাঘাটে, ঈসা আলাইহিস সালামে কুনু বাইচ্চাইন্তরে পাইন না, এক বেটারে পাইলা ঘরর সামনে, গেইট পাহারাদার থাকইন না নি, চৌকিদার থাকইন না নি, কইলা, রে বো ভাই, ই ঘরো কিতা? গিয়া কইলো, যুদি হুরুতা কয়, তে তো কইতো খুলিয়া দে, তে হুরুতার কইবার কাম নাই। কইলো, ই ঘরো খালি শুয়রর বাইচ্চাইন। কিতাবো আইছে, আমি মাতিয়ার না, কিতাবো আইছে, ই ঘরো খালি শুয়রর বাইচ্চাইন। জালালাইনর হাশিয়া খুলিলেউ পাইবা, ই ঘরো খালি শুয়রর বাইচ্চাইন। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামে দোয়া করলা, কইলা, আল্লাহ, যুদি মানুষরে আমার সামনে কচি কচি বাইচ্চাইন, যেটার দিল এখনো আয়নার মতন, আপনার কলমার দাওয়াত দিলে সুন্দর অইয়া গিয়া বয় তারার জাগাত। আয় আল্লাহ, বিস্কুট দেই, ইতায় বালা পাইন, চকলেট দেই, বালা পাইন, আমার লগে দলবল অইয়া দলবদ্ধভাবে থাকইন, আমারে সাহায্য করইন। আজকে আমার সামনে না আওয়ার লাগি কারচুপি যে জাগাত করছে, করিয়া কইতা শুয়রর বাইচ্চাইন। আল্লাহ, আমি যুদি তুমার বন্দা অইয়া থাকি, তুমি যুদি পাঠাইয়া থাকো, তুমার কুদরতর পাও ধরি কইয়ার, এই সব মানষর বাইচ্চাইন্তরে শুয়রর বাইচ্চাইন্তর রূপে পরিণত করিয়া দেও। যেমনে ঈসা আলাইহিস সালাতু ওয়াস সালামে দোয়া দিছইন, বদদোয়া, গাউরিয়ে ডাকইন কিলা জানইন তো, হুনছইন তো। এখন আর হুরুতার কুনু আওয়াজ পাওয়া যায় না, আস্তা ঘর থাকি খালি গাউরির কেসমেস শুরু অয়, আস্তা রুম ভর্তি খালি গাউরির বাইচ্চাইন। সেই যুগো মানুষে যেবলা দরজা আইয়া খুলিলা, যার যারি হুরুতা বিকালে নিতা, আইয়া তো হুরুতা এগু নাই, সারা শুয়র। পাহারাদাররে জিগাইলা, কিতা রে? বলে, ও অলা অলা ঘটনা। ঈসা আইসলো, জিকাইসলো, তখন চিন্তা করলাম, যুদি কইলাই, তে কওয়ার বাদে তো দেখানি লাগবো, বা খুলিয়া দিলে তো যাইবাগি লগে। ও আমি কইলাইছলাম, আর বাদে খুলিয়া দেখি হাছা কথা অইগেছে। সব এক লগে বিপক্ষ অইছইন। আমরার হুরুতা, প্রাইভেটো কত টেকা লাগে, আমরার হুরুতা, ইস্কুলো যাইতে গাড়ি ভাড়াত কত টেকা লাগে, আমরার হুরুতা, নাস্তাত কত টেকা লাগে। তুমি মেসাব অইলায় করি, এক সনদ অইগেলায় নি, আমার ইগুরে টাইমে দিতায় না, অনো কম পড়াও না, ইস্কুল না অইলে ইগুর জীবন রক্ষা অর না, ওইগুরে 7টার সময় হিনো নিয়া দেওয়া লাগে। ইমামর উপরে টর্চারিং অয় না অয় না? মাতো না? অয় না অয় না? এখন আস্তা গাঁওর মানুষ বিপক্ষ অইয়া সারায় লাগাইছইন ঈসা আলাইহিস সালামরে কুদানি। ঈসা আলাইহিস সালামরে কুদাইতরা মারি লাইবার লাগি, ঈসা আলাইহিস সালাম একা আগে দৌড়াইতরা, আস্তা গাঁও মিশরর মানুষে সারা একলগে কুদাইতরা। ঈসা আলাইহিস সালামে কুনু জাগা না পাইয়া দুর্লভপুর চৌমাথার, বুঝাইবার লাগি কইয়ার, মসজিদর, জামে মসজিদর ইমাম সাবর রইবার যে রুম যেখান, ওখানো গিয়া লুকাইছইন। হামাইছইন অউ রুমো, হামানির বাদে ভিতরেদি লাগাইছইন দরজা। এখন ইমাম সাবর দরজা ভাঙ্গিয়া ভিতরে যাওয়া যাইবো? যাওয়া তো যার না, সারা বারে উবাত। একে কইলো, "আমি পথ পাইছি, আমি পথ পাইছি" কইয়া কইলো, "আগেও তো হামাইছি, ই ইমাম সাবর রুমো ইমাম সাব নাই, ইমাম সাবর কিছু পকেট আতাইবার লাগি।" প্রায় মসজিদে ইন্দো গপ পাওয়া যায় না, না? প্রায় মসজিদে গপ পাওয়া যায় না, না? এগে উঠিয়া কইলো, "ই রুমর ইমাম সাবর কুটর জেব আতাইবার লাগি আমি যে খানা বায় হামাইতাম, খানা আমার জানা আছে। আমি হামাইয়ার গিয়া, হামাইয়া দরজা খুলিয়া দিমু, আর আমরার হুরুতারে চুয়র বানাইতো, মাটি এজা করমু।" হামাইছে গিয়া খিড়কির বায়দি, আর হামাইতেউ আল্লাহ তাআলায় ঈসার রূপ পরিবর্তন করাইয়া ঈসা আলাইহিস সালামরে আপনার ই ইমাম সাবর ঘরর টুল্লি উড়াল দেওয়াইয়া সাত আসমানর উপরে উঠাইয়া থইছইন। আর যেগু হামাইছলো দরজা খুলিয়া দিতো, অগুরে হুবহু ঈসা বানাইয়া দিলাইছইন। সুবহানাল্লাহ কও না। হুবহু ঈসা বানাইয়া, বারে যেগুইন, ইগুইন্তে চিন্তা করতরা, কইলো, কইলো হামাইয়া দরজা খুলিয়া দিবো, আর ফয়েজটা আমরাও গিয়া লইতাম। এখন হে একলা লওয়াত লাগি গেলো নি রে, দরজা খুলে না কিতার লাগি? ডাকইন দরজা খুল, দরজা তো খুলে না। বাদে দরজা খুলা অইলো, খুলার পরে দেখইন ঈসা আলাইহিস সালাম অনো আছইন, আর তারার যেগু হামাইছলো ইমাম সাবর কুটর জেব আতারা, ইগুরে দেখইন না। আমার মাতর লগে আছইন নি আপনারা? কষ্ট অর নি আপনারা? ইগুরে দেখইন না। কইন, "ওই, আমরার ইগু কিতা করছত? পকেট মার ইগু।" হে উঠে কইতো, "আমি বে।" সুবহানাল্লাহ কও না। উঠে কয়, "আমি।" যেমনে কইছইন, "আমি।" আর আচ্ছা, কইন যেন দেখি, আপনার লাগি বিমুখ করনেওয়ালা, আপনার লাগি শত্রুতা করনেওয়ালায় শত্রুতা করের নিশ্চয় জানইন। এর বাদে আপনার বাড়িত আইয়া উসার বয়, আর আইয়া ঢুকে, আর ঢুকার পরে বইয়া যুদি কয়, "হারাম করতে আর কুচ্ছু করতাম নায়, তোর পক্ষে সাক্ষী দিমু, কেইসো, তুই আমার লাগি লাগিস না", জানইন হে গিয়া সাক্ষী দিবো আপনার বিপক্ষে, বইবার জাগা দিবানি? কইবা, "আবো অনো আইয়া লেল্লি দর দে না আনি, ঘুষ খাইতে, তোরে ঘুষ দেওয়ার তনে আরি যাইমু।" যেমনে কইছে, "ও তো আমি তুমরার বে পকেট মার নায়, আমি পকেট মার, ও ফুন্নাইন আমি।" ঈসা কও কি? হিরিয়া কইন, "আমরার মানুষ কিতা করছত কস না?" বলে, "আমি নু তুমরার মানুষ।" যে বার ঘুরাইয়া কইন, ও বার মারির রেইস খালি বাড়ে। সুবহানাল্লাহ কও রে ভাই। এমন মাইর মারলা, এমন মাইর মারলা, সারা ই ফয়েজ আর ই বরকত তারার গুর উপরে তারা লইলা। লাস্টে কিলর ছুটো দম শেষ। আল্লায় ঈসা আলাইহিস সালামর হেফাজত করছইন নি? আমার মাতর লগে আছইন নি আপনারা? হেফাজত করছইন নি? এখন দম শেষ অওয়ার বাদে কইলা, "ইনো ছাড়া যায় না, আমরার সারা হুরুতা চুয়র। আর অউ খালি কিলাইয়া শেষ করি যামনি, ছুলি বানাও, ছুলিত লটকাও।" মতান্তরে এক সপ্তাহ, আরেক মতো এক মাস পর্যন্ত লটকাইয়া রাখছইন, এর বাদে লামাইছইন। আর অউ এক সপ্তাহ অনো ছুলিত থাকা অবস্থাতে ঈসার মার নাম কিতা কইছলাম? মরিয়ম। আর মরিয়ম রাদিয়াল্লাহু আনহায় আর ঈসার মার যুগর আরেক বেটি, যে বেটির ঘটনা অউ তফসিরর কিতাবো লেখা আছে যে বেটির একটা বাইচ্চা মারা গেছে, এক সপ্তাহ অইছে, আর অত অউ এক বাইচ্চাউ আছলো, এক বাইচ্চার এক মা, বাবাও নাই, আর কুনু ছেলে মেয়েও নাই। মারা যাওয়ার পরে বেটিটায় খুব কান্দের। ঈসা আলাইহিস সালাম যাইতরা একদিন দার বাইয়া, "ওগো বুড়া মা, কান্দো কিতার লাগি?" বলেন, "বাবা, আমার আর কেউ নাই রে বা, এক ছেলে আছলো, এও গুতা মরি গেছে, আজকে এক সপ্তাহ অই গেছে, আমার মনে চার একবারটা যুদি দেখতাম।" হুনছি বুঝি হুরু বাইচ্চাইন মারা গেলে ইটা আসফুরুম মিন আসাফিরিল জান্নাহ, ইটা জন্নতর চিড়িয়া, কবরখানতা খুদিলে একবারটা ঢুকলে দেখলাম অনে হাছাউ জন্নতর পাখি বনছে নি আমার ইগু, না অনো ফসের আর গলের। ঈসা আলাইহিস সালামে কইলা, "তুমি দেখতায় নি ও মা?" বলে, "বাবা, পারো তো একবারটা দেখাইয়া দেও।" ঈসা আলাইহিস সালামে ফরমাইন, "ও আল্লাহ, আমি যুদি আপনার পাঠাইয়া দেওয়া নবী অইয়া থাকি, আপনে যুদি আমারে কিতাব দিয়া থাকো, আপনে যুদি মানুষর হিদায়তর রাস্তা দেখাইবার লাগি আমারে যুদি ইখানর মধ্যে আপনে বাহক বানাইয়া থাকো, তুমার কুদরতর পাও ধরি কইয়ার, ই বুড়া মার একটা বাইচ্চা কবরো, অগুতারে একবারটা উঠাও আর একবারটা দেখাইয়া দিয়া এই বেটিটার মনটারে শান্তি করো।" কইতে দেরি অইছে, কবর ফাটতে দেরি অইছে না, বাইচ্চা উঠতে দেরি অইছে না, ঈসারে সালাম দিতে দেরি অইছে না, মারে মা ডাকিতে দেরি অইছে না। কও সুবহানাল্লাহ। চতুর্দিকে চাউর অইগেছে, চতুর্দিকে খবর প্রকাশ অইগেছে যে ঈসা আলাইহিস সালামরে মারিলাইছইন, চুলিত উঠাইলাইছইন, লকটাইয়া থইয়া শুটকি বানাইতরা। ঈসার মা মরিয়মে আর অউ বেটিটায় জার জার অইয়া কান্দিতরা, "আল্লাহ, আপনে অউ ফাটাইয়া দিলায় আপনার নবী বানাইয়া, আর তারার দ্বারা কিভাবে আমরার ছেলেগুতারে নির্মমভাবে শহীদ করানি লইলায়?" আল্লাহর জাতে হযরতে ঈসা আলাইহিস সালামরে লগে লগে, ঈসা আলাইহিস সালাম দুইবার আইছইন, দুইবার আইবা, একবার আইয়া আছইন, আরেকবার আইবা, কও সুবহানাল্লাহ। লগে লগে আল্লাহর জাতে ফরমাইন, "ঈসা, তুমারে বাঁচাইবার লাগি, তুমারে ইজ্জত দিবার লাগি, আমি যে আল্লায় আমার কুদরত দি জিব্রিলর ডাকনার উপরে উঠাইয়া সাত আসমানর উপরে সফর করাইছলাম, তুমার মা বড় পরেশান, তুমার আরেক মার লগর সহকর্মিনী, মার লগর সমবয়সী আরেক মুরব্বি বড় পরেশান। ও ঈসা, আমি আল্লায় তুমারে ফাটাইয়া দেইয়ার, যে জমিনো তুমার জন্ম অইছলো, অউ জমিনো একবারটা যাও, তুমি তুমার মার লাগিয়া আর অউ মুরব্বি বেটির লাগিয়া দেখা কান্তা করিয়া আই যাও, গিয়া যাও।" আসমানো উঠার বাদে আল্লাহ তাআলায় এক সপ্তাহ বাদে হযরত ঈসা আলাইহিস সালামরে আবার মার সামনে ফাটাইয়া দিছইন। এমনে দেখছইন, দেখি কইন, "বাবা, তুমি ঈসা নি?" ঈসা আলাইহিস সালামে কইন, "জি অয়।" সুবহানাল্লাহ কও। "হুনলাম নু বাবা, তুমি মরি গেছো, তুমারে চুলিত উঠাইয়া শুকটি বানানি অর, তুমারে রইদ খাওয়ানি অর, মেঘ দি ভিজানি অর, তুমারে লামানি অয় না বাবা, তুমি গেলায় কিলা?" ঈসায় কইন, "মা, আমি আল্লাহর জাতর কসম খাইয়া কইয়ার, আমি তুমার ঘর থাকি যে সিস্টেমে বার অইছলাম, যে মৌলায় সিস্টেমে পাঠাইছলা, অউ মৌলায় সিস্টেমে উঠাইছইন।" কও সুবহানাল্লাহ। আজকে আইছি তুমারে সান্ত্বনা দিবার লাগি, আজকে আইছি তুমার মনর মধ্যে শান্তি দিবার লাগি। মা গো, আল্লাহর কসম খাইয়া কইয়ার, আমার একটা রুমরও ক্ষতি অয় না, আমারে ছইতাও পারছইন না, আমারে ধরতাও পারছইন না, আমারে মারতাও পারছইন না। যেগে আইছলো ধরতো, অগু অইছে আমার লাগান, অগুরে তারা মারছইন, অগুরে তারা চুলিত উঠাইছইন, আর অগুরে লকটাইয়া হুকইন দিতরা। কোরআনো আল্লায় ফরমাইন, "ওয়ামা কাতালুহু ওয়ামা সালাবুহু ওয়ালাকিন শুব্বিহা লাহুম।" ও দুনিয়ার মুনাফিক অকল, ও বনি ইসরাইলর বেঈমান অকল, তুমরা আমার ঈসারে মারতায়ও পারছো না, কাতলও করতায় পারছো না, চুলিতও উঠাইতায় পারছো না, মুসাব্বার মধ্যে পড়ি গেছো, কুনগু ঈসা চিন পাইছো না, তুমরা তুমরারগু মারছো। কও সুবহানাল্লাহ। ঈসা আলাইহিস সালামে ফরমাইন, "মা গো, জীবনর শেষবারর মতন দেখা করিয়া যাইয়ার, আর যতদিন দুনিয়া আছে দেখা করতাম নায়, যতদিন দুনিয়া আছে মা কইয়া ডাকিতাম নায়, যতদিন দুনিয়া আছে তুমিও ঈসা কইয়া ডাকতায় পারতায় নায়। যেদিন দুনিয়া শেষ অই যাইবো মা, যেদিন পূর্ব দিক থাকি সূর্য উঠা বন্ধ অইবো, পশ্চিম দিক থাকি উদিত অইবো, দজ্জাল বার অই যাইবো, দাব্বাতুল আরশ জমিনো আই যাইবো, অউ দিন আমি আইমু আবার, অউ নবীর উম্মত অইয়া, যে নবীর নাম ইমামুল মুরসালিন, অউ নবীর উম্মত অইয়া, যে নবীর নাম সাইয়্যিদুল মুরসালিন, অউ নবীর উম্মত অইয়া, যে নবীর নাম ইমামুল আম্বিয়া, অউ নবীর উম্মত অইয়া, যে নবীর নাম শফিউল মুজনবিন, অউ নবীর উম্মত অইয়া আইমু আমি আবার অউ বায়তুল মকদিসো, আইমু আমি আবার অউ খানায়ে কাবাত, আইমু আমি আবার অউ জমিনো দজ্জালর লাগি মোকাবিলা করমু, দজ্জালরে হারাইয়া দিমু, আর উম্মতে মুহাম্মদীরে জিতাইয়া দিমু। আমি উম্মতে মুহাম্মদী অইবার লাগি নবীজির উম্মত অইয়া আল্লায় আমারে কিয়ামতর আগ মুহূর্তে জমিনো পাঠাইয়া দিবা। মা, শান্তি থাকো, অশান্তি অইও না। আমারে তারা মারতা পারছইন না, আমারে তারা ধরতা পারছইন না। লাই কও সুবহানাল্লাহ। আমার দোস্ত অকল, বুজুর্গ অকল, বাপ অকল, ভাই অকল, মাত প্রচুর লম্বা আছে, আর লম্বার দিকে যাইতাম চাইয়ার নায়, যেহেতু আপনারা নমাজ পড়িয়া আসছইন, এখন ঘুমাইবার সময়। সারা রাইত যুদি ওয়াজ করা অয়, হাজারো রাইত যুদি ওয়াজ করা অয়, আর একদিন ফজরর নমাজ কাজা যুদি অই যায়, ছুটি যায়, ওয়াজে আর নমাজে সমান অইবো নি? তাই কষ্ট দিতাম চাইয়ার নায়। 2 নম্বর আয়াত পড়ছিলাম। 2 নম্বর আয়াতো আল্লায় ফরমাইছইন, 2 নম্বর আয়াতর সংক্ষিপ্ত অর্থ উঠাইমু, 10 থাকি 15 মিনিট যাইতো না, মাত শেষ করমু। রাজি আছইন তো ইনশাআল্লাহ? 2 নম্বর আয়াতো আল্লায় ফরমাইন, "মান আমিলা সালিহাম মিন যাকারিন ওয়া উনসা ওয়া হুয়া মুমিন।" জমিনর মধ্যে উম্মতে মুহাম্মদীর কুনু বেটায় আর বেটিয়ে হালতে ইমানো যুদি নেক আমল করে, ইমানদার অবস্থায় যুদি নেক আমল করে, অউ দুই আমল, একটা অইলো ইমান অইতো, 2 নম্বর অইলো নেক আমল অইতো। আমার আল্লার জাতে ফরমাইতরা, আমি পুরস্কার দিমু আমার এই বন্দারে দুইটা। কটা ভাই? দুইটা। 1 নম্বর পুরস্কার আল্লাহ তাআলায় ফরমাইতরা, "ফালানুহইয়ান্নাহু হায়াতান তাইয়্যিবা।" তাফসীরর কিতাবো লেখা আছে, হায়াতান তাইয়্যিবার অর্থ পাঁচটা। পাঁচটা কওয়াত যাইতাম নায়, সময় নিতাম নায় করিয়া একটা কইয়ার। মুফাসসিরিনে কেরামে ফরমাইছইন, হায়াতান তাইয়্যিবার অর্থ অইলো গিয়া, যতদিন বাঁচিয়া থাকবায়, ততদিন পর্যন্ত আল্লায় হালাল রিজেক খাওয়াইবা। কও সুবহানাল্লাহ। হাদিস পড়ছিলাম একটা আপনারার সামনে, আল্লার রসুলে ফরমাইতরা, "মান আকালা তাইয়্যিবান", যদি খানি অই যায় পাক, গেজা অই যায় হালাল, "ওয়া আমিলা ফি সুন্নাতিন", আর যদি তুমার আমল অই যায় আমি মুহাম্মদর সুন্নতর তরিকায়, যে নবীর উম্মত অইয়া আইবা ঈসা আলাইহিস সালাম, অউ নবীর তরিকায় তুমার আমল যদি অই যায়, আর মানুষরে তুমার আত দিয়া, মখলুকরে তুমার পাও দিয়া, মখলুকরে তুমার জবান দিয়া কষ্টর তনে বাঁচাইয়া রাখিলাইতায় পারো, কষ্ট যদি দেও না, আমি নবী আরবিয়ে স্বীকৃতি দেইয়ার, ফাদাখালাল জান্নাহ, আল্লায় তুমারে জন্নতবাসী করিলাইবো। কও সুবহানাল্লাহ। এখন সারা মাতর বাদে একটা মাত 1-2 মিনিটে বার করিছইন দেখি, আইজকুর মাতর বদলা পাইলাম এখান। নেক আমল করলে আল্লায় বেইজ্জতির থাকিয়া ইজ্জত দিতা পারইন, মাত হাছা না মিছা? কত বড় বেইজ্জতির সামনে, বেইজ্জতির সম্মুখীন মরিয়ম, আল্লায় ইজ্জত দিছইন না দিছইন না? মাতইন, কত বড় মুসিবতর, হাছা কাম করলে, বালা কাম করলে, বালা আমল করলে আল্লায় মুসিবত থাকি উদ্ধার করতা পারইন না পারইন না? কত বড় মুসিবত মুসা আলাইহিস সালামর। নেক আমল করনেওয়ালা মা আছলা মাহিয়ানা, নেক আমল করনেওয়ালা বাবা আছলা মুসা। থাকার বদৌলতে আল্লাহ তাআলায় যেগে মারতো, তার ঘরো লালিত পালিত আল্লায় করাইছইন নি? ইতা আল্লায় পারইন নি? যদি পারইন, নেক আমলর দিকে আল্লায় আমরারে অগ্রসর করতা। আমার রফিকে মুহতারম হযরত মাওলানা নজরুল ইসলাম সাহেবে কালেকশন লইতে বড় অঙ্কর কালেকশন খালি লইছইন, 10,000, 20,000, 5,000 আর 1,000 দুই তিন জনে দিছইন। আমি তো মানুষও অত বড় নায়, ইলিমও অত বেশ নায়, আর সময়ও এখন কালেকশনর নায়। সারার ঘুমে আর চউখে আর বিছনায় টানের। আমরার অবশ্য টানে না, আমরার অভ্যাস অই গেছে। কাইলউ আইছি 2টার সময়, ঠিক 2টায় গাড়ির থাকি লামিছি।